షిఫ్ట్ కార్ తీసుకొని ఫ్యామిలీతోని ఈ దసరాకి విలేజ్ కి వెళ్తారని చెప్పి షిఫ్ట్ కార్ ప్రైస్ లోనే మేము మీకు బ్రీజా కార్ అయితే ఇస్తున్నాం. నమస్తే హైదరాబాద్, అందరికి హ్యాపీ దసరా. దసరాకి ఆఫర్స్ డిస్కౌంట్సే కాదు, ఈ దసరాకి కార్ ప్రైజెస్ అన్ని కూడా చాలా తక్కువ చేసినాం. మన దగ్గరనే చెప్తున్న ప్రైస్ ఎంత ఉండేనో 1992 అయితే ఉండే అనమాట 24 అవర్స్ కి. కానీ ఇప్పుడు అదే 1992 రూపీస్ కి 24 అవర్స్ కి మేమైతే బ్రీజా కార్ ని సెల్ బ్రేక్ ఇస్తున్నాం. ఈ భారీ ప్రైస్ డ్రాప్ అనేది ఓన్లీ దసరా వరకే ఉంటది. ఈ దసరా అయిపోయినాక ఎవరైనా ఈ వీడియో చూసినా కూడా అసలు ఉపయోగం ఉండదు. ఎందుకు బయట కార్ రెంట్ కి దొరికే ప్రైజెస్ కంటే మన దగ్గర డెడ్ జీప్ పెట్టినామంటే బయట వాళ్ళకంటే మనం లోయెస్ట్ ప్రైస్ కి పెట్టి ఈ దసరాకి మనం అందరికి ఇట్లా లోయెస్ట్ ప్రైస్ ఛాలెంజ్ చేద్దామని చెప్పి అయితే నిర్ణయించుకుందాం. జనాలందరూ మళ్ళీ ఊర్లలోకి వెళ్ళాలి, జనాలందరూ కూడా ఈ దసరాని మంచిగా వాళ్ళ ఫ్యామిలీతోని సెలబ్రేట్ చేసుకోవాలి అని చెప్పి మేమైతే ఈ ప్రైస్ డ్రాప్ అయితే మీకు ఇస్తున్నాం. మీరు ఈ దసరాకి సామాన్లన్నీ రెడీగా పెట్టుకోండి, జమ్మి రెడీగా పెట్టుకోండి. కార్లను అయితే మేమైతే రెడీగా పెట్టినాం అనమాట. సో లేట్ చేయకుండా మీరు ఇంకేం ఆలోచించకుండా ఫస్ట్ లాంగ్ డ్రైవ్ కార్స్ యాప్ అయితే మీ ఫోన్ లో డౌన్లోడ్ చేసి కార్ ని బుక్ చేసుకోండి.